سبحان الله. سبحان الله، سبحان الله، سبحان الله، سبحان الله. ޢަޒާބުގެ ރަހަ ލިބުނު ތަންތަން ޒަމާނަށް ފެންނަހެން ވޭތާ؟ ސަޒާ ލިބުނީ ނުކިޔަމަންކަން ބަހާ ޢަމަލުން މެ ފެނިގެންތާ؟ އުޑުން ހިލަޔާއި އަލިފާނާ އައުން މެދުވެރި ކުރެއްވީތާ؟ ފުނޑުވެ ބިންގަނޑު ފަޅައިން ދިއުމާ މިކަންކަން ހަނދުމަ ނެތުނީތާ؟ ބުޑުން ލުހެލާ އެ އުއްމަތްތައް މުޅިން ދިޔައީ ބުރައިގެންތާ؟ سبحان الله، سبحان الله، سبحان الله، سبحان الله. ޤިޔާމަތް ވާނެކަން ގައިމޭ، ވަރަށްވެސް ވަގުތު ކުޑަވީތާ؟ ހިޔާލާ ފިކުރު ހުސްވާނެ، ނިކަން ބިރުހުރި އެ ވަގުތެއްތާ؟ މަރަށް ހާޒިރުވެ ހުށައެޅުމުން ދެނެއް ތައުބާއެއް ނުވެވޭތާ؟ މަރަށް ތެޅެމުން ރޮމުން ގޮވިޔަސް ވަގުތު ފާއިތުވެ ދިޔައީތާ؟ އުޑުން އައުމުން އަމުރު އެހިނދުން މި ބިން ފުނޑު ފުނޑުވެ ނެތިދޭތާ؟ سبحان الله، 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 سبحان الله. އިސްނަގާ ހިނގާދާން ފާޅުގާ ދަރީންނޭ، މުސްލިމެއްގެ ގޮތުގާ ފަޚުރުވެރިވެލާ. އައްސަލާމް ޢަލައިކުމް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. އަރާ ވިސްނާށޭ ތިބާ، ލޯބިވާ ފުރާނަ އަންދާނުލާ. ދާށޭ ކެތްތެރިވި ބަޠަލުން ފަދަ، ވާށޭ ޖާނާ މާލުން ފިދާ. ދާށޭ އަޒުމާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر، وما تأخر ويتم نعمته عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين، في قلوب المؤمنين ليزدادوا إيمانا مع وكان الله عليما حكيما. صدق الله العظيم. بسم الله الرحمن الرحيم. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ބާވާލެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކަށްވަޅަށް ދާންދެން އުނގެނުމާ ކިޔެވުމުގެ މުހިއްމުކަން އަންގައިދެއްވި އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލް، ވެމްކޯގެ ބޯޑް ޑިރެކްޓަރ ޙައްވާ އިނާ، ދަޢުވަތު ގަބޫލުކޮށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ވެމްކޯ ޤުރުއާން އަދި މަދަޙަ މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ވެމްކޯގެ މުވައްޒަފް މާއިން އިސްމާއިލް. މި ރަސްމިއްޔާތު ހުށައަޅާ ދެމުން މި ގެންދަނީ އަޅުގަނޑު ރަވީޝާ ފަތުޙުއްލާ. އަދި އަޅުގަނޑު ޢަބްދުﷲ ސިނާން. މިރޭ ކުރިއަށް މި ގެންދެވޭ ޚާއްޞަ ރަސްމިއްޔާތަކީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގެ މުވައްޒަފުންގެ މެދުގަ ޤުރުއާނާ މަދަޙަޔަށް އޮތް ލޯބި އިތުރުކުރުމަށް މި ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރގެ އިސްނެންގެވުމުގެ މަތިން މުވައްޒަފުންނަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދިޔަ ވެމްކޯ މުވައްޒަފުންގެ ޤުރުއާން އަދި މަދަޙަ މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތު. ދެން ކުރިއަށް އޮންނާނީ ވެމްކޯ މުވައްޒަފުންގެ މަދަޙަ އަދި ޤުރުއާން މުބާރާތުގެ ވީޑިއޯ ރިޕޯޓް ބައްލަވާލައްވާ. ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ވެމްކޯއިން ބޭއްވި ޤުރުއާން. ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ވެމްކޯއިން ބޭއްވި ޤުރުއާން ކިޔެވުމުގެ ދެވަނަ މުބާރާތާ، މިއަހަރު އަލަށް ފެށި މަދަޙަ މުބާރާތުގެ ނަތީޖާ ފާޅުކޮށް، އިނާމު ދިނުމުގެ ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ފާއިތުވި ރަމަޟާން މަހު ބޭއްވި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތާ، މަދަޙަ މުބާރާތަކީ ދިވެހިރާއްޖޭގަ ޤުރުއާންގެ ޢިލްމު ކުރިއަރުވާ، އިސްލާމީ ޝިޢާރުތައް އާލާ ކުރެއްވުމަށް އަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތަނަވަސްކޮށްދެއްވަމުން ގެންދަވާ ފަހި ފުރުޞަތުގެ ބޭނުން ހިއްޕަވާ، މި ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލްގެ އިރުޝާދުގެ ދަށުން ވެމްކޯގެ މުވައްޒަފުންނަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދިޔަ މުބާރާތްތަކެއް. މިދިޔަ އަހަރު ބޭއްވި ޤުރުއާން ކިޔެވުމުގެ ފުރަތަމަ މުބާރާތަށްފަހު، މިއަހަރުގެ މުބާރާތަށް ލިބުނު ތަރުޙީބު އިތުރުވެފައިވާކަން އުފަލާއެކު ފާހަގަކުރަން. އެގޮތުން ބަލައިގެން ކިޔެވުމުގެ ގޮފިންނާ، ނުބަލާ ކިޔެވުމުގެ ގޮފިން ޖުމްލަ 57 މުވައްޒަފުން މިއަހަރު ބައިވެރިވެ ކިޔަވާފަވޭ. މީގެ ތެރެއިން 10 ބައިވެރިންނަކީ އަތޮޅުތަކުން ބައިވެރިވެ އޮންލައިންކޮށް މުބާރާތުގަ ކިޔެވި ބައިވެރިންކަން ފާހަގަކޮށްލަން. އަދި މަދަޙަ މުބާރާތަކީ މިއަހަރު އަލަށް ތަޢާރަފް ކުރެވުނު މުބާރާތަކަށް ވީނަމަވެސް، މި މުބާރާތަށް ލިބުނު ތަރުޙީބުވެސް ބޮޑުކަން އުފަލާއެކު ފާހަގަކުރަން. މި މުބާރާތް ބައްޓަން ކުރެވިފަވަނީ ހުށަހެޅުންތެރިކަމާ، ޅެންވެރިކަމުގެ އިތުރުން އަމިއްލަ ރާގަށްވެސް ފުރުޞަތު ހުޅުވާލެވި އިންސާފު ކުރާ ގޮތަށް. އެގޮތުން އާ ޅެންތަކެއް މި މުބާރާތުގަ ހުށަހެޅިގެން ދިޔަ ކަމީ، މުބާރާތަށް ލިބުނު އިތުރު ފުރިހަމަ ކަމެއް. އިންސާފު ކުރެވޭ މިންވަރަށް މިއަހަރު އަމިއްލަ ރާގު ހުށަހެޅިފަ ނުވި ނަމަވެސް، ކުރިއަށް އޮތް މުބާރާތްތަކުގަ އަމިއްލަ ރާގުގެ ގިނަ ހުށަހެޅުންތަކެއް ފެނިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. މަދަޙަ މުބާރާތުގަ ޖުމްލަ 46 ބައިވެރިންގެ ފަރުދީ ހުށަހެޅުންތައް ފެނިގެން ދިޔައިރު، ފަސް ޑިޕާޓްމަންޓަކުން ވަނީ ގްރޫޕް މަދަޙަ ހުށަހަޅާފަ. ރާއްޖޭގެ ފުންނާބު އުސް ބޭފުޅުންތަކެއް މި ދެ މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދިނުމަކީ، މި ދެ މުބާރާތުގެ ހައިބަތު އިތުރަށް ފުރިހަމަވި ކަމެއް. ވަނަވަނައިން ހޮވުނު ފަރާތްތަކަށް އިނާމު ދިނުމަށާ، މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ވަޑައިގެން ދެއްވި ކަމީ މުޅި ވެމްކޯއަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކޮށް މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރާ، ވެމްކޯގެ ބޯޑުގެ މެމްބަރުންނާ، ކުންފުނީގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅާ އެއްގޮތަށް، މިއަހަރަކީ މި ކުންފުނީގެ ޚިދުމަތް ރާއްޖޭގެ އެންމެ އުތުރުން ފެށިގެން އެންމެ ދެކުނާ ހަމަޔަށް ފޯރުކޮށްދެވިގެން ދާނެ އަހަރު. މި ތާރީޚީ ކާމިޔާބާއެކު، މިއަހަރަކީ މި ކުންފުނީގެ ޚިދުމަތަށް 10 އަހަރު ފުރިގެންދިޔަ އަހަރުކަން ވެސް ފާހަގަކޮށްލަން. އެގޮތުން ޤައުމީ އެކިއެކި ހަރަކާތްތަކާ މުނާސަބަތުތަކުގަ މި ކުންފުނީގެ ބައިވެރިވުން ފުޅާކުރުމާ، އެ ކަންކަމަށް އޮތް ފުރުޞަތުތައް ފަހިކޮށްދިނުމަށް އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އަދި ދީނީ ކަންކަމަށް އަހުލުވެރި ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން މުވައްޒަފުންނަށް ޚާއްޞަކޮށް ތަޖްވީދު މަގުން ރީތިކޮށް ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގެ ގޮތުން މިހާރު އަންނަނީ ޤުރުއާން ކްލާހެއްގެ ޚިދުމަތް ދެމުން. އަދި މި ޚިދުމަތް އިތުރަށް ފުޅާ ކުރުމުގެ ގޮތުން ޤުރުއާން ކްލާސްތައް ހިންގުމަށް ޚާއްޞަ އިމާރާތެއް ބިނާ ކުރުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރެވެމުން. އުއްމީދަކީ މި އިމާރާތުގެ މަސައްކަތް މިއަހަރުގެ ނިޔަލަށް ނިމި، މުވައްޒަފުންނަށް އެތަނުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފިގެން ދިޔުން. މިއަހަރު ބޭއްވި މި ދެ މުބާރާތުން ވެސް ވަނަވަނަ ހާސިލް ކުރައްވާ އެންމެހާ މުވައްޒަފުންނަށް ތަހުނިޔާ އަރިސްކުރަން. އަދި މިފަދަ މުބާރާތްތައް މުވައްޒަފުންނަށްޓަކާ އިންތިޒާމް ކޮށްދެއްވީތީ، ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލް އަދި ސީނިއާ މެނޭޖްމަންޓަށް ޝުކުރު ދަންނަވަން. ފާތިމަތު ފަޒްލާގެ އަރިހުން ދަންނަވަން. ވެމްކޯ މުވައްޒަފުންގެ ޤުރުއާން އަދި މަދަޙަ މުބާރާތް 1447. މި ދަންނަވާލަނީ މުބާރާތްތަކުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ފަރާތްތަކުގެ ނަންތައް. ޤުރުއާން މުބާރާތުގެ ފަނޑިޔާރުން: އަޙްމަދު ތައުފީޤް. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރެވޭނެ ވާހަކަ ދަންނަވާލަން. އިބްރާހިމް ޝިފާއު. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރެވޭނެ ވާހަކަ ދަންނަވާލަން. ޢަބްދުލް ޖަލީލް އިސްމާޢީލް. މަދަޙަ މުބާރާތުގެ ފަނޑިޔާރުން: އިބްރާހިމް ޒައިދް ޢަލީ. މޫސާ ޝިފާއު. ޝުކުރިއްޔާ ޖީއެމް. މިފަދަ މުބާރާތެއް ފުރިހަމަ ކަމާއެކު ނިންމާލެވޭނީ ފަނޑިޔާރުންގެ އިންސާފުވެރި ނިންމެވުންތަކަކާ، ބުރަ މަސައްކަތްތަކަކާ އެކުގާކަން ޔަގީން. މުބާރާތުގެ ކިޔެވުމާ ހުށައެޅުމާ ގުޅޭގޮތުން ބައިވެރިންނާ މުޚާޠަބް ކުރެއްވުމަށް ފަނޑިޔާރުންގެ ތެރެއިން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ފަނޑިޔާރު ޢަބްދުލް ޖަލީލް އިސްމާޢީލްގެ އަރިހުން އެދި ދަންނަވަން. ފަނޑިޔާރު ޢަބްދުލް ޖަލީލް. الحمد لله، اللهم صل على محمد وعلى آله وصحبه وسلم. އާދެ، މި ބަރަކާތްތެރި ޖަލްސާގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ވެމްކޯގެ އެމްޑީ، ވެމްކޯގެ ޑީއެމްޑީ، ވެމްކޯގެ އެންމެހާ ވެރިން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޤުރުއާން ކިޔުމުގެ މުބާރާތްތަކާ އަދި އެނޫންވެސް މުބާރާތްތަކުގަ އެ މުބާރާތް އިންސާފުކުރައްވާ ފަރާތްތަކުން، އިންސާފުކުރާ ކޮންމެ ފަރާތަކުން ވެސް އެ މުބާރާތާ މެދު ބަހެއް އިއްވުމަކީ އެ މުބާރާތަކަށް ލިބިގެންދާނެ ކުރިއެރުމެއްކަން އަޅުގަނޑުމެން ޤަބޫލުކުރަން. އަދި ވަކިން ޚާއްޞަކޮށް ޤުރުއާން މުބާރާތްތަކުގަ މިފަދަ ބަހެއް ހިއްސާކޮށްލުމަކީ އެއީ ބައިވެރިންނަށާ މުބާރާތުގަ އަޑުއައްސަވާ އަދި މުބާރާތް ކުރިއަށް ގެންދަވާ ފަރާތްތަކަށް ވެސް ލިބޭނެ ކާމިޔާބެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މުބާރާތުގެ ހިނގަމުން ދިޔައިރުގަ މިއަހަރުގެ މުބާރާތް ކުރީ އަހަރުގެ މުބާރާތްތައް ވަރަށް ތަފާތު. ތަފާތުވާ އެންމެ ބޮޑު ސަބަބަކީ ކުރީ އަހަރަށްވުރެ މިއަހަރުގަ ބައިވެރި ބައިވެރިން ފުރިހަމަ ތައްޔާރުވަމުން ދިޔަކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ކުރިއެރުން ލިބޭކަން އަޅުގަނޑަށް ޤަބޫލުކުރަން. ކުރިން އަހަރުވެސް މުބާރާތުގަ ފަނޑިޔާރެއްގެ ހައިސިއްޔަތުން ބައިވެރި ފަރާތެއް ގޮތުގަ އަޅުގަނޑު ބައިވެރިވީތީ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭކަން ކުރިއެރުން ބައިވެރިންނަށް އެބަ ލިބޭ. މި ޢިލްމުގަ ވާދަކުރަން އެއް ބައިވެރިޔަކު އަނެއް ބައިވެރިޔަކަށް ބޭނުންވާކަން އެބަ އެނގޭ. އެހެން ނަމަވެސް، ވަކި ބައިވެރިޔަކަށް ނިސްބަތްކޮށް ނޫނީ އަޅުގަނޑު ދަންނަވާ އިސްލާހުކުރަން ބުނާ ވަކި ވާހަކަޔަކީ އެއީ ކޮން ބައިވެރިޔަކަށް ރައްދުވާނެ ވާހަކައެއްކަން ސީދާ އެހެން އެނގިގެން ނުދާނެ ކަމަށްޓަކާ އަޅުގަނޑު ޖުމްލަކޮށް ދެންވެސް ކުރިއަށް ދާންވީ ރަނގަޅު ލަނޑުދަނޑިއެއް ހާސިލް ކުރަންވީ މުހިއްމު ވާހަކައެއް ދަންނަވާލާން. އެންމެހާ ބައިވެރިން ތިބޭފުޅުން ހަމަ ކުރައްވަން އޮތް މަސައްކަތަކީ ކޮންމެ ދުވަހަކުވެސް ހަމަ ޤުރުއާން ކިޔެވުން. އެންމެ މުހިއްމު ކަމަކަށް. ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން ކިޔެވުން. މިއަދު ދުނިޔޭގަ ޤުރުއާން ކިޔުމުގެ ފަސޭހަ ވަސީލަތްތައް ވަރަށް ބައިވަރު. ތިބޭފުޅުންގެ ހަމަ ކޮންމެ ގެޔަކުވެސް، ތިބޭފުޅުންގެ އަމިއްލަ ޖީބުފުޅުގައިވެސް އެ ވަސީލަތްތައް މިއަދު އެބަހުރި. ރީތިކޮށް ކިޔަވާ ވިދާޅުވާ ޤާރީންގެ ކިޔެވުން ގިނައިން އަޑުއެއްސެވުމާ، ޤުރުއާން ހަރު އަޑުން އަދި މަޑުން ވެސް ކިޔާ ހިތުދަސްކުރުމަށް މީ އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ދުވަހަކުވެސް ކުރެވޭނެ ކަންތައްތައް. މިކަން ތަކުރާރުކޮށް، ހަމަ ގަވާއިދުން ކޮންމެ ދުވަހަކުވެސް ކުރުން އެއީ ހަމަ އެންމެ ކުރިއެރުން ލިބޭނެ ކަންތައް. އެނޫން ކަމެއް ނެތް އިނގޭތޯ. ކޮންމެ ދުވަހަކު ޤުރުއާން ކިޔަވައިގެން ނޫނީ ޤުރުއާންގެ އަހުލުވެރިއެއް ގޮތުގަ، ޤުރުއާން ރީތިކޮށް ކިޔަވާ މީހެއް ގޮތުގަ ދެމިއެއް ނުހުރެވޭ. ހަމަ އެއާ އެކީގަ އެގޮތަށް ޤުރުއާން ކިޔަވަމުން ދާއިރު، ކޮންމެވެސް އުސްތާޒެއްގެ އެހީތެރިކަން، އުސްތާޒާއެއްގެ އެހީތެރިކަން ބޭނުންކުރަން ޖެހޭނެ. އެއީ އަބަދު ބޭނުން ނުކުރި ކަމަށް ވިޔަސް، ދޭތެރެއަކުން ބޭނުންކުރަން ވިޔަސް ހަމަ ރަނގަޅުވާނެ. ތިބޭފުޅުން ކިޔެވުންތަކުގަ ހުރި އުނި އައިބު ކަންތައްތައް ކޮންމެސް ބޭފުޅަކާ ހިއްސާ ކުރައްވާ. އެއީ ތިމާ އެއްފެންވަރުގެ ބޭފުޅެއް ކަމަށް ވިޔަސް، ތިމާ އަމިއްލަ ކިޔެވޭ ކުށްތައް ފާހަގަ ނުކުރެވޭ، އެކަމަކު ހަމަ އެއްފެންވަރެއްގެ ބޭފުޅަކަށް ވިޔަސް އަނެއް ބޭފުޅާ ވެސް ފާހަގަ ކުރެވޭނެ. އެހެންވެ ކޮންމެސް ބޭފުޅަކަށް ތިމާގެ ކިޔެވުން ހަފްތާއަކު އެއްފަހަރު ނަމަވެސް، ނޫނީ މަހަކު އެއްފަހަރު ނަމަވެސް، އަޑު އިއްވާލާ، އެހުރި އުނި އައިބުތައް ފާހަގަކޮށްލާ، އިސްލާހު ކުރަން މަސައްކަތް ކުރަންވާނެ. މިއަހަރު ހޯދި ކާމިޔާބީއަށްވުރެ މިއަންނަ އަހަރު ރަނގަޅު ކާމިޔާބީއެއް ހޯދުމަށް އަޒުމް ކަނޑައަޅަންވާނެ. އެގޮތަށް މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ޤުރުއާނުގެ ރޫހު ދިރިގެން އާލާވެގެން ދާނޭ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ވެމްކޯގެ އެމްޑީއަށް. އަދި ހަމަ ވެމްކޯގެ އެމްޑީ ނަމޫނާއަކަށް ބަލައިގެން، ދިވެހިރާއްޖޭގެ އެހެން ކުންފުނިތަކުން ވެސް މިފަދަ ހަރަކާތްތައް، ޚާއްޞަކޮށް ޤުރުއާނުގެ ހަރަކާތްތައް ގެންދިއުން މީ އަޅުގަނޑު ޤުރުއާނުގެ ދާއިރާގަ މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ނަމޫނާއެއް ގޮތުން ވެމްކޯގެ އެމްޑީ، ވެމްކޯއިން މިގެންދާ ހަރަކާތް ބައްލަވާލައްވާށޭ އެހެން ކުންފުނިތަކަށް ވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ. އަޅުގަނޑު ވާހަކަކޮޅު މާ ދިގު ނުކޮށް، ހަމަ މި ކުރު މެސެޖާ އެކީގަ ނިންމާލުމުގެ ކުރިން ދަންނަވާނީ، ދެންމެ ކުރިން މި ދިން މެސެޖު. އެ ވަސީލަތްތައް ބޭނުން ކުރުމުގަ ތިބޭފުޅުން ހަނދުމަ ނެތިކޮށް ނުލާށޭ. ފޯނުން، ޓެބްލެޓުން، އަދި އެހެންވެސް ވަސީލަތްތަކުން ގިނައިން ޤުރުއާން އަޑުއަހާ އެއާ އެއްގޮތަށް ކިޔާށޭ. އެ ކިޔާ ކިޔުމުގަ ވަރަށް މުހިއްމު ކަމެއް އޮންނާނެ. އެކި ފަހަރު އެކި ޤާރީންގެ ކިޔެވުން އަޅުގަނޑު ދަސްކުރަން ކިޔާއިރުގަ، އެ ލިބިގަންނަ ކިޔާއިރުގަ އަޑުއެހުން އެހާ ރަނގަޅެއް ނުވާނެ. ކޮންމެސް އެއްބޭފުޅެއްގެ ކިޔެވުން އަދި އެ ބޭފުޅެއްގެ ވެސް އެއް ތަނެއް، މާ ދިގު ނޫން ތަނެއް، އެ ބޭފުޅެއްގެ ކިޔެވުން ކޮޕީ ކުރުމަށްޓަކާ ނޫނީ، އެ ބޭފުޅެއް ކިޔެވުމާ އެއްގޮތަށް ކިޔެވުމަށްޓަކާ ކިޔާ ކަމަށް ވާނަމަ، ގާތްގަނޑަކަށް ފަސް ސޮފްހާ ނޫނީ ހަ ސޮފްހާ ވަރުގެ އެއް ތަނެއް އަބަދުވެސް އެތަން އަޑު އައްސަވާ އަދި އަބަދުވެސް އެތަން ދަސްކުރަން މަސައްކަތް ކުރާށޭ. އޭރުން އެ ޤާރީއެއްގެ ކިޔުން ކޮޕީކޮށްލަން ފަސޭހަވާނެ. އަޅުގަނޑުމެން މި މަދަހަ މުބާރާތުގަ މަދަހަ ކިޔާއިރުގަ ހަމަ އެ މަދަހައެއް ރަނގަޅަށް އަޑުއަހާނީ، ގިނައިން އަޑުއަހާނީ، އަޑުއަހާ އަޑުއަހާ އަޅުގަނޑު ކޮޕީ ކުރަނީ. ކުރީ ޒަމާނުގަ މީހުން ހިންދީ ލަވަތައް ކިޔާ އުޅޭ. އެކަމަކު އެހެނެއް ނޫން، ލަވަޔާ މުޅިން ތަފާތު އެއްޗެއް ޤުރުއާނަކީ. ޤުރުއާން އެ ގިނައިން ކިޔަވާގެން، ގިނައިން އަޑު އަހާގެން ކިޔެވިޔަސް ހަމަ ކުޑަދުވަސްކޮޅެއް ވާއިރަށް ނުކިޔާ ދޫކޮށްލާފިޔާ ވަރަށް އަވަހަށް ފިލާގެން ދާނެ. އެހެންވީމަ ޤުރުއާންގެ މަތީގަ އަބަދުވެސް ދެމި ހުންނަންވާނެ. އެކަން އަބަދުވެސް ހަނދާން ކުރަންވާނެ. އެކަން ހަނދާންކޮށްދެމުން އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ފަނޑިޔާރު ޢަބްދުލް ޖަލީލް. ދެން ކުރިއަށް އޮތީ މަދަހަ އަދި ޤުރުއާން މުބާރާތުގަ ބައިވެރިވި ބައިވެރިންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ދެވޭ ހަނދާނީ ލިޔުމާއި ފައިސާގެ އިނާމު ހަވާލު ކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ވެމްކޯ ބޯޑް ޑިރެކްޓަރ، ވެމްކޯ ބޯޑް މެމްބަރ ހައްވާ އިނާގެ އަރިހުން އެދި ދަންނަވަން. އަރިހުގަ ޖެނެރަލް މެނޭޖަރ ސޮފާނާޒް ބައިވެރިވެވަޑައިގެންނެވުން އެދެން. މި ޖާދޫގެ ދަޅަޔަށް ލަގަންދޫ ނުވިއްޔާ. މި ދަންނަވާލަނީ ވެމްކޯ މުވައްޒަފުންގެ ޤުރުއާން އަދި މަދަހަ މުބާރާތުގެ ބައިވެރިންގެ ތެރެއިން ހިތްވަރު ދިނުމުގެ އިނާމް ލިބޭ ބައިވެރިންގެ ނަންތައް. ހުރިހާ އުމުރުފުރަޔަކުން ނުބަލާ ކިޔުމުގެ ގޮފިން ޒުހުދާ. ޢަބްދުއްސަމަދު މުމްތާޒް. ޖަހާލަތުގެ އަނދިރިން ތިމާ ނިކުމެވޭނީ. އާމިނަތު ލަތީފާ. އާސިރާ މުޙައްމަދު. ޤިޔާމަތުގެ ހޫނުން ހިޔާކަން ލިބޭނީ. ޤިޔާދަތު ރަސޫލަށް ޢަމަލު ސީދަވިއްޔާ. ޙަސަން ސަޢީދު. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރޭނެ ވާހަކަ ދަންނަވަން. ހުރިހާ އުމުރުފުރަޔަކުން ބަލައިގެން ކިޔުމުގެ ގޮފިން ޚާލިދާ މުޙައްމަދު. ކެރޭނެ އަރަންމާ ޖެހޭ ވައިމަޑިއްޔާ. ނިޔާމައިގެ ދަތުރެއް އަމާނޭ ކިޔޭނީ، ރިޔާ އުޅަނދު ފަހަރަށް ނެރުވަދޭ. ޝަމްހަތް ޢަބްދުﷲ. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރޭނެ ވާހަކަ ދަންނަވަން. އާމިނަތު ޖައުނާ. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރޭނެ ވާހަކަ ދަންނަވަން. ސާއިސްތާ ޒަރީރް. މަރިޔަމް ނާޒްލީ. މަދަހަ މުބާރާތުގެ ކިޔުންތެރިކަމުގެ ބައިން އާކިފާ ޢަބްދުﷲ. އުޖާލާވެ އުދަރެސް ޢުލޫމުން ވިލޭނީ. އާއިޝަތު ފަރަހް. މި ޖާދޫގެ ދަޅަޔަށް ލަގަންދޫ ނުވިއްޔާ. ޖަހާލަތުގެ އަނދިރިން ތިމާ ނުކުމެވޭނީ. މަރިޔަމް ޝަބާ. ފަހުގެ ޢިލްމުން ޖަރީހީ ކުރިޔާ. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރޭނެ ވާހަކަ ދަންނަވާލަން. ރާޝިދާ އަޙްމަދު. އުދަރެސް ޢުލޫމުން ވިލޭނީ، މި ޖާދޫގެ ދަޅަޔަށް ލަގަންދޫ ނުވިއްޔާ. ޖަހާލަތުގެ އަނދިރިން ތިމާ ނިކުމެވޭ. މުނީޒާ ޢަބްދުﷲ. އިހާ ފަހުގެ ޢިލްމުން ޖަރީހީ ކުރިޔާ. ކޮބައިތޯ ބަލަންވީ ކިތާބާއި ސުންނަތް؟ ކޮބައިތޯ އުޅެންވީ ބަލާ ހޯދަނިއްޔާ؟ ޤިޔާމަތުގެ ހޫނުން ހިޔާކަން ލިބޭނީ ޤިޔާދަތު ޝުކުރިއްޔާ އިނާ. ޢަމަލު ސީދަލިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ވެމްކޯ މުވައްޒަފުންގެ ގުރުއާން އަދި މަދަހަ މުބާރާތް 1447ގެ އެކި އެކި އުމުރުފުރާތަކުން ވަނަތައް ހާސިލްކޮށްފައިވާ މުވައްޒަފުންނަށް އިނާމް ބައްސަވައިދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެސިސްޓެންޓް މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު އިބްރާހީމްގެ އަރިހުން އެދި ދަންނަވަން. ކެރޭނެ އަރަން މާ ޖެހޭ ވައިމަޑިއްޔާ. ނިޔާމައިގެ ދަތުރެއް އަމާނޭ. މި ދަންނަވާލަނީ ވެމްކޯ މުވައްޒަފުންގެ ގުރުއާން އަދި މަދަހަ މުބާރާތުގެ އުމުރުފުރާތަކުން ވަނަތައް ހޮވިފައިވާ ބައިވެރިންތައް. ގުރުއާން މުބާރާތުން 40 އަހަރުން ދަށް ބަލައިގެން ކިޔުމުން ތިންވަނަ މާއިން އިސްމާއިލް. އުޖާލާވެ އުދަރެސް އުލޫމުން ވިލޭނީ، މި ޖާދޫގެ ދަޅަޔަށް ލަގަންދޫ ނުވި. 40 އަހަރުން މަތި ބަލައިގެން ކިޔުމުން ތިންވަނަ އިސްމާއިލް އަޒްމަތް. އިހާ ފަހުގެ ޢިލްމުން ޖަރީހީ ކުރިޔާ. 40 އަހަރުން ދަށް ނުބަލާ ކިޔުމުގެ ބައިން ތިންވަނައަށް ހޮވޭ ވަރަށް އެއްވެސް ބައިވެރިއަށް މާކްސް ލިބިފައެއް ނުވޭ. 40 އަހަރުން މަތި ނުބަލާ ކިޔުމުގެ ތިންވަނަ އަޙްމަދު އިނާޒް. އުޖާލާވެ 40 އަހަރުން ދަށް ބަލައިގެން ކިޔުމުން ދެވަނަ އާއިޝަތު ސަނަން ޝާހިދު. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރަން ވާހަކަ ދަންނަވާލަން. 40 އަހަރުން މަތި ބަލައިގެން ކިޔުމުން ދެވަނަ ނާސިރާ މޫސާ. 40 އަހަރުން ދަށް ނުބަލާ ކިޔުމުގެ ބައިން ދެވަނައަށް ހޮވޭ ވަރަށް އެއްވެސް ބައިވެރިއަކަށް މާކްސް ލިބިފައެއް ނުވޭ. 40 އަހަރުން މަތި ނުބަލާ ކިޔުމުން ދެވަނަ އާއިޝަތު ޝީރީން. ޖަހާލަތުގެ އަނދިރިން ތިމާނިކުވެވޭނީ އިހާ ފަހުގެ ޢިލްމު. 40 އަހަރުން ދަށް ބަލައިގެން ކިޔުމުން އެއްވަނަ މުޙައްމަދު ރަމީޒް. ކޮބައިތޯ ބަލަންވީ ކިތާބާއި ސުންނަތް؟ ކޮބައިތޯ؟ 40 އަހަރުން މަތި ބަލައިގެން ކިޔުމުން އެއްވަނަ ޝިމްލާ ރަޝީދު. ޤިޔާމަތުގެ ހޫނުން ހިޔާކަން ލިބޭނީ ޤިޔާދަތު ރަސޫލަށް ޢަމަލު ސީދަލިއްޔާ. ކިހާ ރައްޓެހިންވޭ އުފަލުގަ އުޅޭއިރު، އެހާވަރު ތިބޭތޯ ތިމާ ހިތްދަތިއްޔާ، އެރޭތޯ 40 އަހަރުން ދަށް ނުބަލާ ކިޔުމުން އެއްވަނަ މަރިޔަމް ސަފޫރާ. ކެރޭނެ އަރަން މާ ޖެހޭ ވައިމަޑިއްޔާ. ނިޔާމައިގެ ދަތުރެއް އަމާނޭ ކިޔޭނީ، ރިޔާ އުޅަނދު ފަހަރަށް ނެރުނު ދޯނިއްޔާ. ފުރައްޔާ ތަރީގާ ތިމާ ހިނގަތަސްވެސް، ހޮރައްފައިގެ ބޭނޭ މަގުން ނުހިނގުނިއްޔާ. އުޖާލާވެ އުދަރެސް އުލޫމުން ވިލޭނީ، މި ޖާދޫގެ ދަޅަޔަށް ލަގަންދޫ ނުވި. 40 އަހަރުން މަތި ނުބަލާ ކިޔުމުން އެއްވަނަ އާމިނަތު ރަމްލާ. ތިމާނިކުވެވޭނީ އިހާ ފަހުގެ ޢިލްމުން ޖަރީހީ ކުރިއްޔާ. އިހާ ފަހުގެ ޢިލްމުން ޖަރީހީ ކުރިއްޔާ. މަދަހަ މުބާރާތުން 35 އަހަރުން ދަށުގެ ކިޔުންތެރިކަމުގެ ބައިން ތިންވަނަ މުޙައްމަދު އީމާއު ޢަބްދުﷲ. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރަން ވާހަކަ ދަންނަވާލަން. 35 އަހަރުން މަތީގެ ކިޔުންތެރިކަމުގެ ބައިން ތިންވަނަ އަޙްމަދު އިނާޒް. 35 އަހަރުން ދަށުގެ ކިޔުންތެރިކަމުގެ ބައިން ދެވަނަ އިބްރާހީމް ޝަމީލް. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރަން ވާހަކަ ދަންނަވާލަން. 35 އަހަރުން ދަށުގެ ކިޔުންތެރިކަމުގެ ބައިން އެއްވަނަ އާއިޝަތު ސަނަން ޝާހިދު. ޖަހާލަތުގެ އަނދިރިން ތިމާ ނިކުމެވޭނީ، އިހާ ފަހުގެ ޢިލްމުން ޖަރީ ހީކުރިއްޔާ. ކޮބައިތޯ ބަލަންވީ ކިތާބާއި ސުންނަތް؟ ކޮބައިތޯ އުޅެންވީ؟ 35 އަހަރުން މަތީގެ ކިޔުންތެރިކަމުގެ ބައިން އެއްވަނަ ޙައްވާ މުޙައްމަދު. ހިޔާކަން ލިބޭނީ ޤިޔާދަތު ރަސޫލަށް ޢަމަލު ސީދަލިއްޔާ. ކިހާ ރައްޓެހިންވޭ އުފަލުގަ އުޅޭއިރު، އެހާވަރު ތިބޭތޯ ތިމާ ހިތްދަތިއްޔާ. އެރޭތޯ ކަނޑަށްމާ އެހާ ކަނޑު ގަދައްޔާ. ކެރޭނެ އަރަންމާ ޖެހޭ ވައިމަޑިއްޔާ. ޝުކުރިއްޔާ އޭއެމްޑީ. ނިޔާމަގެ ދަތުރެއް އަމާނޭ ކިޔޭނީ ރިޔާ އުޅަނދު ފަހަރަށް. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ވެމްކޯ މުވައްޒަފުންގެ ގުރުއާން މުބާރާތް 1447ގެ ހާއްސަ ވަނަތައް ހާސިލް ކުރެއްވި ބައިވެރިންނަށް އިނާމް ބައްސަވައިދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ވެމްކޯގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނާއިފްގެ އަރިހުން އެދި ދަންނަވަން. އަރިހުގަ ޖެނެރަލް މެނޭޖަރ ޝިޔާމާ އަލީ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. މި ދަންނަވާލަނީ ގުރުއާން މުބާރާތުގެ ހާއްސަ ވަނަތަކަށް ހޮވިފައިވާ ފަރާތްތަކުގެ ނަންތައް. ހުރިހާ އުމުރުފުރާ އެއްކޮށް ބަލައިގެން ކިޔުމުގެ ތިންވަނަ މާއިން އިސްމާއިލް. ދައްކާލި މަންޒަރު ފެނިފަ އަސްތާ މަށަށް ކުއްލިއަކަށް. ހުރިހާ އުމުރުފުރާ އެއްކޮށް ނުބަލައި ކިޔުމުގެ ތިންވަނަ އާއިޝަތު ޝީރީން. ސުބްޙާނަﷲ، ސުބްޙާނަﷲ، މާޝާﷲ. ތުނޑި މެދުގަ ހުދު ހުދު ގަނޑުގަ ވެލި، ގުޑި ނުލެވި އިނދެ ޖޯލި ފައްޗަށް ފެތި، އުޑު އެ ނަލަ ނަލަ ރީތި ހަނދު ހުރި، އުޑު މަތިން ބަބުޅައިފި ތަރި މިއެއް 13 14 ރޭރޭ. ހުރިހާ އުމުރުފުރާ އެއްކޮށް ބަލައިގެން ކިޔުމުން ދެވަނަ އާއިޝަތު ސަނަން ޝާހިދު. މަށަށް ބަލަ ބަލަ އޮވެވޭ ލޮލަކަށް މިރޭ އެއްގޮތަކަށް ނިދި ނައޭ. ލާ އިލާހަ އިއްލަﷲ، ސުބްޙާނަﷲ، ސުބްޙާނަﷲ، މާޝާﷲ. ގޮނޑުދޮށުގަ ހިރި ހިރި ކިރު ކަކުނި، ވަރު ވަރުގެ ހަރު ހަރު ކޮނެފަ ހުރި ތުނޑި ބުޑަ. ހުރިހާ އުމުރުފުރާ އެއްކޮށް ނުބަލާ ކިޔުމުން ދެވަނަ އަމްނަތު ރަމްލާ. ކިރުވާލި ހޮރު ހުރި ރޯޅި ވައިގަދަ ވެއްޖެ، ސަހަރޯ މަތުރު ތުރު ލައްޖެ، ކަނޑު ރޯޅި އުތުރި އަރައްޖެ، އަޑުލާ ގުގުރިއެއް ޖެހި އަޑަށް ބުނެވުނު. ހުރިހާ އުމުރުފުރާ އެއްކޮށް ބަލައިގެން ކިޔުމުން އެއްވަނައަށް ކުންފުނީގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ޓްރޮފީ، ހަނދާނީ ލިޔުން އަދި މެނޭޖިން ޑިރެކްޓަރ ހުށަހަޅުއްވާ ފައިސާގެ އިނާމް. މުޙައްމަދު ރަމީޒް. ހުރިހާ އުމުރުފުރާ އެއްކޮށް ނުބަލާ ކިޔުމުން އެއްވަނަޔަށް ކުންފުނީގެ ފަރާތުން ހުށަހަޅާފައިވާ ފައިސާގެ އިނާމް، ޓްރޮފީ، ހަނދާނީ ލިޔުން އަދި މެނޭޖިން ޑިރެކްޓަރ ހުށަހަޅުއްވާ ފައިސާގެ އިނާމް، މަރިޔަމް ސަފޫރާ. މުޅި މުބާރާތުން ތިންވަނަ، އާއިޝަތު ސަނަން ޝާހިދު. މުޅި މުބާރާތުން ދެވަނަ، މަރިޔަމް ސަފޫރާ. They are those who remember Allah while standing, sitting, and lying on their sides, and reflect on the creation of the heavens and the earth, and pray, "Our Lord, you have not created all of this without purpose. Glory be to you." ޝުކުރިއްޔާ ޑީއެމްޑީ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ވެމްކޯ މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447ގެ ހާއްސަ ވަނަތައް ހާސިލް ކުރެއްވި ބައިވެރިންނަށް އިނާމް ބައްސަވައިދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލްގެ އަރިހުން އެދި ދަންނަވަން. އަރިހުގަ ޖެނެރަލް މެނޭޖަރ މުހުދިން ހާލިދް ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. ކަށަވަރޭ މީ ބުނާ ތެދޭ. މި ދަންނަވާލަނީ މަދަހަ މުބާރާތުގެ ހާއްސަ ވަނަތައް ހޮވިފައިވާ ބައިވެރިންގެ ނަންތައް. މުބާރާތު ކިޔުންތެރިކަމުގެ ބައިން ތިންވަނަ ގްރޫޕް މަދަހަ، ވިލިމާލެ. ދާކަށްނެތޭ ގެން މުދަލެއް މިތާ. ކަށަވަރޭ މީ ބުނާ ތެދޭ. ކަށަވަރޭ، ކަށަވަރޭ. ހާދަހާ ވަގުތެއް ތިބާ. މާދަން ކުރަން ބޭކާރުކޮށް. ދާނެ ގަޑިއެއް ނޭނގޭ ބުނާ. ކަށަވަރޭ މީ ބުނާ ތެދޭ. ވާނުވާ ހުރެ އެނގި ތިބާ. ވާލިދުން އުމުރު ހެވަކާ ނުލާ. ނާދެވޭނެ އަނބުރާ ހިލާ. މުބާރާތުގެ ކިޔުންތެރިކަމުގެ ބައިން ތިންވަނަ، ހައްވާ މުޙައްމަދު. ކަށަވަރޭ މީ ބުނާ ތެދޭ. ކަށަވަރޭ، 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 ކަށަވަރޭ މީ ބުނާ، ކަށަވަރޭ މީ ބުނާ، ކަށަވަރޭ މީ ބުނާ، ކަށަވަރޭ މީ ބުނާ، ކަށަވަރޭ. ދާނެޔޭ ނެތިގެން މިތާ. މުބާރާތުގެ ކިޔުންތެރިކަމުގެ ބައިން ދެވަނަ ގްރޫޕް މަދަހަ، ރޯޑް ސްވީޕިން ހުޅުމާލެ. ފާރަވެރިވޭ ނަފްސަށް ބަލާ. ކަށަވަރޭ މީ ބުނާ ތެދޭ. ދާނެޔޭ ނެތިގެން މިތާ. ވާނަން ހެދެން ބޭކާރުވާން. ފާރަވެރިވޭ ނަފްސަށް ބަލާ. ކަށަވަރޭ. މުބާރާތުގެ ކިޔުންތެރިކަމުގެ ބައިން ދެވަނަ، އިބްރާހީމް ޝަމީލް. މި ސެޓްފިކެޓް ފަހުން ރައްދުކުރަން ވާހަކަ ދަންނަވާލަން. މުބާރާތުގެ ކިޔުންތެރިކަމުގެ ބައިން އެއްވަނަ ގްރޫޕް މަދަހަ، ހިއުމަން ރިސޯސް ޑިޕާޓްމަންޓް. ދާކަށް ނެތޭގެން މުދަލެއް މިތާ. ކަށަވަރޭ މީ ބުނާ ތެދޭ. ކަށަވަރޭ، ކަށަވަރޭ، ހާދަހާ ވަގުތެއް ތިބާ. ކަށަވަރޭ. މާދަން ކުރާން ބޭކާރުކޮށް. ކަށަވަރޭ. ދާނެ ގަޑިގެން ނޭނގެ ބުނާ. ކަށަވަރޭ. ކަށަވަރޭ މީ ބުނާ ތެދޭ. ޅެންވެރިކަމުގެ ބައިން އެއްވަނައަށް ހޮވިފައިވަނީ އާދަމް ޙަލީމް ޢަދްނާން، ޅަވިޔަން ނައިފަރު، ހައްދާފައިވާ މާތް ނަބިއްޔާގެ އިސްރާއާ މިޢުރާޖްގެ ދަތުރު. މި މަދަހަ ހުށަހަޅާދީފައިވަނީ ޢާއިޝަތު ސަނަން ޝާހިދް. ނާދެވޭނެ އަނބުރާ ހިލާ. ކަށަވަރޭ މީ ބުނާ ތެދޭ. ކަށަވަރޭ، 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 ކަށަވަރޭ. ޝުކުރިއްޔާ އެމްޑީ. އަޅުގަނޑުމެންނަށް އަމާޒުކޮށްގެން މިފަދަ މުބާރާތްތައް ހިންގުމަކީ އަޅުގަނޑުމެންގެ ކުރިއެރުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. މި ރަސްމިއްޔާތުގަ ދެން އޮތީ ބައިވެރިއެއްގެ ޝުޢޫރު. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ވެމްކޯ އެކަޑަމީގެ މުވައްޒަފު މަރިޔަމް ނާޒްލީއަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. سيدنا محمد وعلى آله وصحبه أجمعين. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލް، ކުންފުނީގެ ވެރިން، ލޮބުވެތި މުވައްޒަފުން، އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވެމްކޯ މުވައްޒަފުންނަށް ހުޅުވާލައިގެން ބޭއްވި ޤުރުއާން ކިޔުމުގެ ދެވަނަ މުބާރާތާ، މަދަހަ ކިޔުމުގެ ފުރަތަމަ މުބާރާތުގެ ވަނަތަކަށް އައި ފަރާތްތަކަށް އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ޚާއްޞަކޮށް މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންނެވީތީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ޝުކުރާއި މަރުޙަބާ ދަންނަވަން. މިރޭ އަޅުގަނޑު މި ޕޯޑިއަމް ކައިރީގަ ހުއްޓި ހުންނައިރު ހިތުގަ އުފެދެމުންދަނީ ބަޔާންކުރަން ދަތި އުފާވެރި އިޙްސާސްތަކެއް. ވެމްކޯ ފަދަ ކުންފުންޏެއްގަ ވަޒީފާ އަދާކުރަމުން ޤުރުއާނާ މަދަޙައިގެ ރީތި އަޑުތަކުން އެ މާހައުލު ގުގުމާލެވުނު ކަމީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ރަޙްމަތެއް. އަޅުގަނޑުމެންނަކީ ކޮންމެ ދުވަހަކު ހެނދުނު ހެނދުނާ ތެދުވެ، މި ގައުމުގެ މަގުތައް ސާފުކޮށް، ކުނި ނެގުމުގެ ބުރަ މަސައްކަތުގަ ހަރަކާތްތެރިވާ ހީވާގި މުވައްޒަފުން. ނަމަވެސް، އެ ބުރަ މަސައްކަތުގެ ތެރެއިން ވެސް ﷲ ގެ ކަލާމްފުޅު ކިޔެވުމަށާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް މަދަޙަ ކިޔުމަށް ވަގުތު ހޯދާ، މި ފެންވަރެއްގެ މުބާރާތެއްގަ ބައިވެރިވެވުނު ކަމީ ﷲ ގެ ޙަޟްރަތަށް ޙަމްދު ކުރަން ޖެހޭ ކަމެއް. މި މުބާރާތުގަ ބައިވެރިވި ކޮންމެ މުވައްޒަފެއްގެ މޫނުމަތިން ފެނިގެން ދިޔައީ ﷲ ގެ ކަލާމްފުޅު ކިޔެވުމުގެ ޝައުގުވެރިކަން. ވާދަވެރިކަމުގެ ތެރެއިން ވެސް އެއް މުވައްޒަފަކު އަނެއް މުވައްޒަފަކަށް ހިތްވަރުދީ، އެކަކު އަނެކަކަށް ހެޔޮ ދުޢާ ކުރަމުން ދިޔަ މަންޒަރަކީ ހިތަށް ފިނިކަން ގެނެސްދިން މަންޒަރެއް. އެންމެހާ ޙާޟިރީން، ކުރީ އަހަރާ އަޅާ ބަލާއިރު މި މުބާރާތުގެ ވަނަތަކަށް އިނާމު ހުށަހެޅިފަ ވަނީ މަތިކޮށްފަ. އެއާއެކު ހަމައެކަނި މުބާރާތުގަ ބައިވެރިވުމުގެ އިތުރުން، އޮފީސް މާހައުލުގެ ތެރެއިން ޤުރުއާން އުނގެނުމުގެ ފުރުޞަތު ވެސް މިހާރު ވަނީ ފަހިކޮށްދެއްވާފަ. އެހެންކަމުން ކުންފުނީގެ މައިގަނޑު މަސައްކަތްތަކުގެ އިތުރުން މުވައްޒަފުންގެ ރޫޙާނީ ކުރިއެރުމަށާ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށް މިހާ ބޮޑު އިސްކަމެއް ދެއްވާކަމީ އަޅުގަނޑުމެން އުފާކުރާ ކަމެއް. އެކަމަށްޓަކާ އަޅުގަނޑު މުބާރާތުގެ ބައިވެރިއެއްގެ ހައިސިއްޔަތުން ސީނިއަ މެނޭޖްމަންޓަށް، ޚާއްޞަކޮށް އެމްޑީއަށް ޝުކުރު މި ދަންނަވަނީ އުފަލާއި ހިތްހަމަޖެހުމާ އެކު. އަޅުގަނޑު އެންމެހާ މުވައްޒަފުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، މިފަދަ ފުރުޞަތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން ހިނގާށޭ. ކުންފުނީގެ ފަރާތުން މިފަދަ ޕްރޮގްރާމްތައް ރާވާ ހިންގާއިރު، އެ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެ ފައިދާ ހޯދުމަކީ އަޅުގަނޑުމެން ކޮންމެ މުވައްޒަފެއްގެ ޒިންމާއެކޭ. ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ މި ޖަލްސާއަށް ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ މެޑަމް ސާޖިދާ މުޙައްމަދަށް ހިތުގެ ޢުމުގުން ޝުކުރާއި މުބާރިކްބާދީ އަރިސްކުރަން. އަދި ކުންފުނީގެ އެމްޑީއަށާ އެންމެހާ ވެރިންނަށް ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ވަގުތު ހުސްކުރައްވާ މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ފަނޑިޔާރުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله على سيدنا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ނާޒްލީ. މުވައްޒަފުންގެ ހުނަރު ކުރިއެރުވުމަށް މިފަދަ ހަރަކާތްތައް ހިންގުމަށް އަޅުގަނޑުމެންގެ އެމްޑީ ދެއްވާ ފުރިހަމަ އަހައްމިޔަތު ކަމަކީ އަޅުގަނޑުމެން އަބަދުވެސް ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނާނެ ކަމެއް. ދެން ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދައްކަވާނީ ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލް، އެމްޑީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ޞަލަވާތާ ސަލާމް ދެމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގެ އެކަލޭގެފާނުގެ އާލު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ކުންފުނީގެ ވެރިން، އަދި މަދަޙަ ޤުރުއާން މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ބޭފުޅުން، މަދަޙަ އަދި ޤުރުއާން މުބާރާތުގެ ބައިވެރިން، އަދި ވެމްކޯގެ ހީވާގި މުރާލި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަގުތު ހުސްކުރައްވާ އަޅުމެންނަށް ވަގުތު ދެއްވައިގެ ވަރަށް ބިޒީ ޝެޑިއުލެއްގަ އުޅުއްވަމުން މެޑަމް މިތަނަށް ވަޑައިގެން އަޅުމެންނާއެއްކޮށް މި ވަގުތުކޮޅު ހޭދަކޮށްލެއްވީތީ، އަދި މި ޙަފްލާ ޝަރަފްކޮށްދެއްވީތީ ޝަރަފްވެރިކޮށްދެއްވީތީ އަޅުގަނޑުގެ ހިތުން އަދި އަޅުގަނޑު މުވައްޒަފުންނާ މި ހުރިހާ އެންމެންގެ ފަރާތުން މެޑަމްއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. އާދެ، ވެމްކޯގެ މުވައްޒަފުންނަކީ ވަރަށް ބުރަކޮށް ރެޔާ ދުވާލު މަސައްކަތްކުރާ މުވައްޒަފުންތަކެއް. ވެހޭ ވާރޭގަ އަދި އަރާހާ ދޭހާ އަތްވެއްގަ މަސައްކަތްކުރާ މުވައްޒަފުންތަކެއް. ވަރަށް އަވަދިނެތި އުޅުއްވަމުން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އެބޭފުޅުން ދީނަށް އަދި ގުރުއާން ކިޔެވުމަށް، ނަމާދު ކުރުމަށް އެ ދެއްވާ އަހައްމިޔަތުކަމާ އަދި ވަގުތު ހުސްކުރައްވާކަން. އަދި އެކަން އަޅުގަނޑަށް އިހުސާސް ކުރެވިގެން، އަދި އަޅުގަނޑަށް މީގެ ކުރިން ވެސް ދެއްވާފަ ލިބިފަ ހުރި ފިލާވަޅުތަކުގެ އަލީގަ އަޅުގަނޑު ގަސްތުކުރީ ވެމްކޯގަ ރޯދަމަހާ ގުޅިގެން މިފަދަ މުބާރާތެއް ބާއްވަން. އަދި މި ވާހަކަ އަޅުގަނޑު ދައްކާލީމާ މެނޭޖްމަންޓް ލެވެލްގެ ވެސް އަދި މުވައްޒަފުންގެ މެދުގަ ވެސް ވަރަށް މަގުބޫލު ކަމަކަށް ވެގެން ދިޔަ. މިދިޔަ އަހަރު އަޅުގަނޑުމެން ފެއްޓީ ވަރަށް އާދައިގެ ގޮތެއްގަ މި މުބާރާތް ވަރަށް ކުޑަކޮށް، ނަމަވެސް ހަމަ އެކަށީގެންވާ ވަރެއްގެ ތަރުހީބެއް ލިބިގެން ދިޔަ. އަދި މުބާރާތުގަ އޭގެ ފަހުން އަޅުގަނޑަށް އައި ކޮމެންޓަކީ، ތިމަންނަމެން އަދި މަދަހަވެސް ކިޔަން ބޭނުމޭ. ތިމަންނަމެން އެ ފުރުސަތުވެސް ދޭށޭ. އަޅުގަނޑު ހިތަށް އެރި އަދި އެއްވަރު ފޯރީގަ އަޅުގަނޑު މިކަން ކުރަން ވެއްޖެ. އެހެންވެގެން އެދުވަހު އަޅުގަނޑު ނިންމިން އަޅުގަނޑުމެން މަދަހަވެސް މި އަހަރުގެ ޕްރޮގްރާމް ތެރެއަށް ލާނަމޭ. އަދި އޭގެ އިތުރުން މުވައްޒަފުންނަށް ހުސްވަގުތުގަ އައިސް ގުރުއާން ކިޔަވާ، ގުރުއާނަށް ލޯބި ޖެހޭނެ ގޮތަށް ގުރުއާން ކުލާހެއްވެސް އަޅުމެން ހުޅުވަން. އެގޮތުން އަޅުމެން އެ ވައުދު ފުއްދާ މުވައްޒަފުންނަށް އެ ފުރުސަތު ހުޅުވާ ދީފި. އަދި އޭގެ އަލީގަ ވަރަށް ގިނަ މުވައްޒަފުންތަކެއް މިވަނީ މި އަހަރުގެ މުބާރާތުގަ ބައިވެރިވެ އަދި ކިޔަވާފަ. އަދި އަޅުގަނޑަށް ފާހަގަވީ އެކި އުމުރުފުރާގެ ބޭފުޅުން މިއަށް ޝައުގުވެރިކަން ހުރިތަން. ޒުވާނެއް، މުސްކުޅިއެއް، އަދި ގައިގެ ބާރު ހުރި މީހެއް، ގައިގެ ބާރު ނެތް މީހެއް، ވަކި ތަފާތު ކުރުމެއް ނެތި އަޅުމެން މީގަ ބައިވެރިވެގެން ޕަރފޯމް ކޮށްފި. އަދި އަޅުގަނޑަށް ލިބޭ ހިތްހަމަޖެހުމަކީ، މި މުވައްޒަފުން މިހާ ބުރަކޮށް މަސައްކަތް ކުރަމުން ގޮއްސަ އެ ލިބޭ ހުސްވަގުތުގަ އެބޭފުޅުން އައިސް އަޅުމެންނާ އެއްކޮށް މަސައްކަތްކޮށް، އަދި މިފަދަ ޕްރޮގްރާމްތަކެއްގަ ބައިވެރިވެ، އޭގެ ރިޒަލްޓް ދެއްކުން. އަޅުގަނޑު ހަމައެކަނި ޖިސްމާނީ ކުޅެދުންތެރިކަމަކަށް ނޫން ވިސްނަނީ. ޖިސްމާނީ ގޮތުން ހަމަ އަޅުމެން ޕްރޮގްރާމްތަކެއް ބާއްވަން މުވައްޒަފުން މަސައްކަތަށް ނުކުތުމުގެ ކުރިން ހަމަ ބްރެތް ކޮންޓްރޯލްކޮށް، އޭނަ އާއްމުންނާ އެއްކޮށް މުއާމަލާތު ކުރާނެ ގޮތާ މިހުރިހާ ކަމެއް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތަކެއް ވެސް. ހަމަ އެގޮތުން އޭނަގެ ހަމަ ސްޕިރިޗުއަލީ ވެސް އިމްޕްރޫވްމަންޓްތައް ގެންނަން ބޭނުންވާތީވެ، ރޫހާނީ ބައިވެސް އަޅުމެން މި ގެންދަނީ ކުރިއަށް މިގޮތަށް. އެހެންވީމަ އޯވަރޯލްކޮށް ވެމްކޯގެ މުވައްޒަފަކީ އޭނަ މި ހުރިހާ ގާބިލްކަމެއް ލިބިގެން މަސައްކަތަށް ނުކުންނަ މީހެއް. އެއީ އެންމެ އާދައިގެ ވެށިފާރަވެރިޔާއިން ފައްޓައިގެން ގޮސް އެސިސްޓެންޓް މެނޭޖާ ލެވެލްގެ ވެސް އެ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެގެން. އެހެންވީމަ މިއަދު މިހާ ބޮޑު ހަފްލާއެއް އަޅުމެންނަށް ބޭއްވި މިކަން ފާހަގަކޮށް ކުރިއަށް ގެންދިއުމަކީ އަޅުމެންނަށް ލިބިގެންދިޔަ ފަހުރުވެރި ޝަރަފެއް. އެ ފުރުސަތު އަޅުގަނޑަށް ހޯއްދަވާ ދެއްވީ ތިޔަ މުވައްޒަފުން. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ތި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑަށް މިފަދަ ޕްރޮގްރާމްތަކާ މި ކަންކަން ބޭއްވުމަށް ވަރަށް ގިނަ އެހީތެރިކަމެއް އަދި މި އަޅުގަނޑަށް އިރުޝާދުތަކެއް ލިބިގެން ދިޔަ މީގެ ދުވަސްތަކެއް ކުރިން. އެހެންވީމަ އޭގެ އަލީގަ އަޅުގަނޑު ހަމަ އެކަން ނަކަލުކޮށް ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުގެ ފަރާތުން އަދި ކުންފުނި ހިންގުމުގަ ވެސް ފެނިގެން ދާނެ ކަމީ އަޅުގަނޑުވެސް އުފާކުރާ ކަމެއް އަދި ތިބޭފުޅުންނަށްވެސް ފެނިގެން ދާނެ ކަމެއް. އާދެ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑާ އެއްކޮށް، އެހެން ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާ އެއްކޮށް އަޅުގަނޑު ކުރެއްވި މަސައްކަތްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ މިކަހަލަ ފަންނީ ކަންތައްތަކަށް އަޅުގަނޑަށް ދަސްވެގެން ދިޔަ. އަޅުގަނޑަށް އެކަހަލަ ހުރިހާ ކަމެއް ދަސްކޮށްދެއްވީތީ، އަޅުގަނޑުގެ ހަމަ ހިތުގެ އެންމެ ފުންމިނުން އެމަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. އަދި އަޅުމެންނަށް މި ލިބޭ ރިސޯސްތަކާ މި ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ރަނގަޅަށް އަޅުމެން ޔުޓިލައިޒް ކުރެވިގެން ގެންދާ އިރުގަ، އަޅުމެންނަށް ހުރޭ މުވައްޒަފުންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް ނުކޮށްދެވި. ވަރަށް ގިނަ ކަންތައްތައް އެކަމާ ހުރެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ދެރަވޭ. ބައެއް ފަހަރަށް ހަމަ އަމިއްލައަށް ވިސްނަން އަޅުގަނޑަށް ކީއްބާއޭ ކޮށްދެވޭނީ މުވައްޒަފުންނަށް އިތުރަށް. އެހެން އެގޮތަށް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު އިނިޝިއޭޓް ކުރަން. އަދި ކުރިއަށް އޮތް ތާގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ މި ރިޕޯޓުގަ ވެސް އައިހެން މިއަހަރު ނިމުމުގެ ކުރިން ގުރުއާން ކްލާސް ހިންގާނެ އިމާރާތެއް އަޅާ، ގުރުއާން ކްލާސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު ޑެލިވާ ކޮށްދޭނެ ކަމަށް ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ އަޅުމެންނަށް ތައުފީޤް ދެއްވުން، އަދި އަޅުމެން މިކުރާ މަސައްކަތުގަ އަޅުމެންނަށް އިތުރަށް ކުރިއަށް ދާނެ މަގު ލިބިގެން ދިޔުން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އެމްޑީ. މުޅި މުބާރާތްތަކުން ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފައިވާ ފަރާތްތަކަށް އިނާމާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށާ، ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބް ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ވެމްކޯ މުވައްޒަފުންގެ ގުރުއާން މުބާރާތް 1447، މުޅި މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފައިވާ ފަރާތަށް ދެއްވާ ފައިސާގެ އިނާމް، ޓްރޮފީ އަދި މެނޭޖިން ޑިރެކްޓަރ ދެއްވާ ފައިސާގެ އިނާމް ހާސިލްކޮށްފަ ވަނީ މުޙައްމަދު ރަމީޒް. ވެމްކޯ މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447، މުޅި މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ހާސިލްކޮށްފައިވާ ފަރާތަށް ދެއްވާ ފައިސާގެ އިނާމާއި ޓްރޮފީ އަދި މެނޭޖިން ޑިރެކްޓަރ ދެއްވާ ފައިސާގެ އިނާމް ހާސިލްކޮށްފައި ވަނީ އައިޝަތު ޝަނަން ޝާހިދް. ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުންގެ ވާހަކަފުޅު ދެއްކެވުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޖްތަބާ ޖަލީލް، ކުންފުނީގެ ހިންގުންތެރި އެންމެހާ ވެރިން، އަދި ވެމްކޯގެ މުވައްޒަފުންގެ ދެވަނަ ޤުރުއާން މުބާރާތާއި ފުރަތަމަ މަދަޙަ މުބާރާތުގެ އެންމެހާ ބައިވެރިން، ކުންފުނީގެ އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވެމްކޯގެ މުވައްޒަފުންގެ މެދުގައި ދީނީ ރޫޙު އާލާކޮށް، މުވައްޒަފުންގެ ހިތްތަކުގައި ކީރިތި ޤުރުއާނަށް އޮތް ލޯބި އިތުރުކޮށް، އިސްލާމީ ރީތި އަދަބުތަކަށް އަހުލުވެރިކުރުވުމަށްޓަކާ ބޭއްވި ވަރަށް ކާމިޔާބު ދެ މުބާރާތެއްގެ ނަތީޖާ ފާޅުކުރުމުގެ މި ޖަލްސާގައި ޝަރަފްވެރި މެހެމާނެއްގެ ހައިސިއްޔަތުން ބައިވެރިވެ، ތިޔަ ބޭފުޅުންނާ މުޚާޠަބުކޮށް އެއްޗެއް ދަންނަވާލުމަކީ މިރޭ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. ކީރިތި ޤުރުއާނަކީ އިސްލާމީ އުއްމަތަށް މާތް ﷲ މިންވަރުކޮށްދެއްވި އެންމެ އަގުހުރި އަދި އެންމެ މާތް ދުސްތޫރު. ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމަކަށް ވާއިރު، ދިވެހި ކޮންމެ ހިތެއްގެ ވިންދަކަށް ވާންވާނީ ކީރިތި މާތް ކަލާމްފުޅަށް އޮތް ފުން ލޯތްބާއި މަތިވެރި ޤަދަރާއި އިޙްތިރާމް. ވެމްކޯއަކީ ދިވެހި ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުންދާ ކުންފުންޏެއް. އަޅުގަނޑުމެންނަށް އެމްޑީގެ ވާހަކައިން ވެސް މިކަން ފާހަގަ ކުރެވުނު، ވަކިން ޚާއްޞަކޮށް އެބޭފުޅުން ކުރައްވާ އެ ބުރަ މަސައްކަތްޕުޅު. ވެމްކޯގެ މުވައްޒަފުންނަކީ ޒިންމާދާރުކަމާ، އިޚްލާޞްތެރިކަމާއެކީގައި ދިވެހިރާއްޖޭގެ މަގުތަކާއި ގޭބިސީތަކުގެ ވަރަށް ސާފުތާހިރުކަމާއި ތަރުތީބުކަން ކަށަވަރު ކުރެއްވުމަށް ރެޔާއި ދުވާލު ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދާ ހީވާގި ޓީމެއް. ވެމްކޯގެ ޓީމުން ދިވެހި ރައްޔިތުންނަށް ތިޔަ ދެއްވަމުން ގެންދަވާ ޚިދުމަތްތަކަކީ ތައުރީފް ހައްގު ޚިދުމަތްތަކެއް. އަދި އަޅުގަނޑުމެން އެތައް ބަޔަކަށް ވަރަށް ގިނަ ފަސޭހަތަކެއް ލިބިގެންދާ ޚިދުމަތްތަކެއް ވެސްމެ. މި މުހިއްމު ގައުމީ އަދި މަދަނީ ވާޖިބު އަދާކުރަމުން ގެންދެވުމާ އެކުގައިވެސް، ވެމްކޯގެ މުވައްޒަފުންނަކީ އިސްލާމީ ރިވެތި އުސޫލުތަކާއި، އަދަބުތަކާއި، ރައްޓެހި އަދި ދީނީ ކަންކަމަށް ލޯބިކުރާ ރޫޙާނީ ގޮތުން ވަރުގަދަ ބައެއްކަމުގައި ހެއްދެވުމަށް ވެމްކޯގެ މެނޭޖްމަންޓުން ކުރައްވާ މަސައްކަތް އަޅުގަނޑު ވަރަށް އުފަލާއެކީ ފާހަގަކުރަން. ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރުގެ އިސްނެންގެވުމުގެ މަތީން މިދިޔަ އަހަރު ފެއްޓެވި ކީރިތި ގުރުއާން ކިޔެވުމުގެ މުބާރާތުގެ ދެވަނަ ފޯވަހި ނިމިގެން މިދިޔައީ އަޅުގަނޑު ދެކޭ ގޮތުގައި ވަރަށް ކާމިޔާބު ކަމާ އެކީގައި. އަދި ހަމަ އެހެންމެ އިސްލާމީ ސަގާފަތުގެ ތެރޭގައި ހިމެނޭ އަދި ދިވެހީން އެޔަށް އެހާމެ ފަރިތަ ފަންނެއްކަމުގައިވާ މަދަހަ ކިޔުމުގެ ހުނަރު އާލާކުރުއްވާ ދިރުވުމަށްޓަކައި މުޅިން އަލަށް މިއަހަރު ބޭއްވެވި މަދަހަ މުބާރާތްވެސް ނިމިގެން މިދިޔައީ އަޅުގަނޑުމެންގެ ހިތްތަކަށް ހަގީގީ ދިރިއުމެއް ގެނެސްދީފަ. މި މުބާރާތްތަކުން ފަޚުރުވެރި ވަނަތައް ހާސިލް ކުރެއްވި ބައިވެރިންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތަހުނިޔާ ދަންނަވަން. އަދި ވަނައެއް ހާސިލް ނުކުރެވުނު ބައިވެރިން އަންނަ އަހަރު މި މުބާރާތްތަކުގައި ބައިވެރިވަޑައިގެން ކާމިޔާބީގެ އައްސޭރިއަށް ވާސިލްވެވަޑައިގަތުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑުގެ ތަޖުރިބާގައި ކޮންމެ މުބާރާތަކީ ހަމައެކަނި ތިމާގެ ހުނަރާއި ގާބިލްކަން ދައްކައިދިނުމަށް ހުޅުވާލެވޭ މައިދާނެއް ނޫން. މުބާރާތެއް ނިމިގެން ދާއިރު، އެ މުބާރާތަކަށް ތަމްރީނުވާން ފަރުދީ ގޮތުން އެ ކުރާ މަސައްކަތުގެ ތެރެއިން، އަމިއްލަ ނަފްސާ މެދު އެ ދަސްވާ ދަސްވުންތަކާއި ލިބިގެންދާ ހޭލުންތެރިކަމަކީ މުޅި އުމުރަށް ދެމިގެންދާ ފިލާވަޅުތަކެއް. ޚާއްޞަކޮށް، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތަކަށް ފަރިތަކުރާއިރު، ތަޖްވީދުގެ ހަމަތަކަށް އިސްކަން ދީގެން، ރީތިކޮށް ކިޔަވަން ދަސްވުމުގެ އިތުރުން، ދީނީ ޢަޤީދާޔާ އީމާންތެރިކަން ވަރުގަދަވުމާ، ކެތްތެރިކަމާ، ޢިލްމާއި އުސޫލުތަކަށް ލޯބިކުރަން ފަދަ މަޢުނަވީ އަދި އަޚްލާޤީ ސިފަތައް ނަފްސުގައި އަށަގަތުމަށް މަގުފަހިވެގެންދޭ. އަޅުމެންނަށް މިތަނުން ފަނޑިޔާރެއްގެ ބަސްފުޅުން ވެސް މިކަން ސާބިތުވެގެން ދިޔަ. ކީރިތި ޤުރުއާނަކީ މުޅި އުއްމަތް އަލިކޮށްދެއްވި ދަންމަރު ކަމަށް ވާއިރު، މި ދަންމަރު ވެމްކޯގެ މުވައްޒަފުންގެ ހިތްތައް އަލިކުރެއްވުމަށްޓަކައި، ޤުރުއާން ކިޔަވަން ދަސްކޮށްދޭ ކްލާސްތަކެއް މެނޭޖްމަންޓުން ފެއްޓެވިކަމީ އަޅުގަނޑު އުފާވާ އިތުރު ސަބަބެއް. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލަށާއި، ވެމްކޯގެ ޓީމަށް ފަށްފަށުން ތަހުނިޔާއާއި ސާބަސް ރައްދުކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި، ކޮންމެ ކުންފުންޏެއް އަދި އިދާރާއެއް އޭގެ އަމާޒުން ކަސިޔާރުނުވެ، އެންމެ ފުރިހަމަ ގޮތުގައި ހިންގޭނީ އެތަނެއްގެ ވެރިންގެ ވިސްނުމާއި ޙިކުމަތުގެ ޢަމަލީ ބާރުން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ވެމްކޯގެ މުވައްޒަފުންނަކީ އިސްލާމީ ހިދާޔަތުގެ ނޫރުން ތާ އަބަދު ހިތްތައް އަލިވެފައިވާ ބަދަހި ޖަމާޢަތެއް ކަމުގައި ހެއްދެވުމަށް، މެނޭޖްމަންޓުން ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތުގައި މާތް ﷲ ބަރަކާތް ލެއްވުން. އަދި ސަރުކާރުން ރައްޔިތުންނަށް ދެވަމުން ގެންދަވާ ޚިދުމަތްތަކުގެ ފެންވަރު އެއްދުވަހުން އަނެއް ދުވަހަށް ރަނގަޅުވެ، ފާގަތި އަމާން މުސްތަޤްބަލެއް ދިވެހީންނަށް މިންވަރުކޮށްދެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މެޑަމް. ދެން ކުރިއަށް އޮންނާނީ ވެމްކޯ މުވައްޒަފުންގެ މަދަހަ މުބާރާތް 1447ގެ ބައިވެރިއެއްގެ މަދަހަ ހުށަހަޅައިދިނުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މި ގޮވާލަނީ އެޗްއާރްގެ މުވައްޒަފް އާއިޝަތު ޝަނާން. شاہِ مدینہ، شاہِ مدینہ، ރަޙްމަތުގެ މާތްވީ ޖާލޫތީ ނޫރޭ، ހަސްތީ ވިދާލީ ޝާހޭ މަދީނާ، ޝާހޭ މަދީނާ. ޖައްވާ ފަޒާޔާ ރޯޝަންވި އަސްލޭ، ތާޒާވެ އާލަމް ޠާހިރުވި އަސްލެއް، ތާޒާވެ ޢާލަމް ޠާހިރުވި އަސްލެއް، މާތްވީ ޚުލްޤުންނޭ، މާތްވީ ޚުލްޤުންނޭ. ހިތްތައް ފުރާލީ ޖާލޫތީ ނޫރެއް، ހަސްތީ ވިދާލީ ޝާހޭ މަދީނާ، ޝާހޭ މަދީނާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސަނާން. އާދެ، މިހާ ހިސާބުން މިރޭގެ ރަސްމިއްޔާތު ނިމުނީ. ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.